అనుకోకుండా మా చర్చిలో నా మిక్సర్ బాగా తడిచిపోయి ఒక గంట సేపు అలా వాటర్లో ఉంది. చిన్న పొరపాటు వలన జరిగింది. దాన్ని అసలు ఏం జరిగిందో చూద్దామని చెప్పి బయటకు తీసి ఆరబెట్టాం. మరలా బిగిస్తున్నాం. ఏం కంగారు పడాల్సిన అవసరం లేదు. ఆరబెట్టి ఒక 2 రోజులు ఆరబెట్టాం. ఈ సౌండ్ బార్ అలానే అన్ని పార్ట్స్ తీసేసాను. వాల్యూమ్ పెంచుకునేవి, అలానే కాయిల్స్ మనం అడ్జస్ట్ చేసుకునేవి అన్నీ కూడా నేను ఓపెన్ చేసి పెట్టేశాను. ఇంచుమించు ఒక 2 రోజుల పాటు పూర్తిగా ఏ ముక్కగా ఆ ముక్క ఓపెన్ చేసి పెట్టాను. మీరు చూస్తున్నారు ట్రాన్స్ఫార్మర్, అలానే పవర్ సర్క్యూట్ ఒకటి పక్కన ఉంది. మొత్తం కూడా దేనికి అది ట్రాన్స్ఫార్మర్ ఎప్పుడది కానీ మొత్తం కూడా చాలా అయిపోయి విడిగా పెట్టాను. ఫస్ట్ మనం ఇది బిగించుకోవాలి. సో దీన్ని మనం ఇలా పెట్టుకుందాం. మనకి మెయిన్ ఇంపార్టెంట్ కాబట్టి మొట్టమొదటిగా మనం సర్క్యూట్ ఆడియోకి సంబంధించినటువంటి సర్క్యూట్ చూద్దాం. ఇట్ ఈస్ మెయిన్లీ ఇంపార్టెంట్. ఇది పుట్ ఇన్ ద కరెక్ట్ డిస్టెన్స్. మరీ టైట్ చేయమాకండి, థ్రెడ్లు పోతాయి. ఇది అయిపోయింది. ఇప్పుడు మనం మైక్ ఛానల్ పెంచుకోవాలి. చాలా అంటే చాలా జాగ్రత్తగా ఉండాలి. తెలుసానుకుంటున్నాను. ఇవన్నీ పిన్నులు మనం బయట పెట్టుకుంటా. అది దానికి వాచర్ కంపల్సరీ. ఇదంతా కూడా ఇవి ఉంటాయి కదా, ఇవి చాలా సింపుల్గా మనం చేసుకోవాలి. జస్ట్ క్లిప్లే ఉంటాయి మ్యాక్సిమం.
ముఖ్యంగా మనం ఇచ్చాము. ఇప్పుడు దీని నుంచి మనం వాల్యూమ్ ఇవ్వాలి కాబట్టి మీకు ఇక్కడ సైడ్ కనబడుతుంటుంది. ఈ వైర్ని దీని కింద ఒక పిన్ ఉంటుంది, ఆ పిన్నులో కట్టాలి. ఓకే, ఇప్పుడు దీని నుంచి దీని కనెక్షన్ ఇచ్చాం, దీని నుంచి దీని కనెక్షన్ ఇచ్చాం. నెక్స్ట్ దీన్ని పెట్టాలి. ఇంకా కనెక్షన్ అనేది చాలా జాగ్రత్తగా పెట్టుకోవాలి. మన ఇంట్లో పెట్టాలి. ఇలా మొత్తం జాగ్రత్త తీసుకుంటే అంత మంచిది. ఇట్స్ ద మోస్ట్ ఇంపార్టెంట్ కనెక్షన్ అంతా ఇక్కడే ఉంటాయి. మీకు ఇవన్నీ కూడా కనబడుతుంటాయి. మీరు చూసుకోండి కరెక్ట్గా. వీటికి కొన్ని కలర్స్ అయితే ఉన్నాయి. చూసి వైట్ కలర్వి ఖచ్చితంగా కింద పెట్టుకోవాలి. ఈ బ్లూ అలానే ఈ బ్లూ కూడా పైన పెట్టుకోవాలి. దీనికి సంబంధించిన కలెక్షన్స్ దీని లోపల. ముందే ఓపెన్ చేసేటప్పుడు మనం ఒక ఫోటో ఏమైనా తీసి పెట్టుకుంటే మన తర్వాత కలెక్షన్ ఇచ్చుకోవటానికి చాలా సులువుగా ఉంటుంది. తెలియని వాళ్ళు కలెక్షన్ ఇవ్వమాకండి, అది చాలా ఇబ్బంది అవుతున్న తర్వాత మొత్తం కాలిపోయే ప్రమాదం ఉంది. ఎలా ఇచ్చాను చూసుకోండి. కష్టపడి పెట్టింది అయ్యే. అలా చూస్తే కానీ మీకు అర్థమవుతూ ఉంటుంది. అవుట్పుట్ ఎలా వెళ్ళాలో ఏంటో మనకు చూసుకోవచ్చు. ఇంకంతా అయిపోయినట్టే, మనం బిగించేసుకోవచ్చు. ఇంకా వైర్లు ఏమి నలగకుండా లోపల పెట్టేసుకొని ద ఫినిష్. మనకి కొన్ని స్క్రూస్ అవి ఉంటాయి కదా, కొంచెం స్క్రూస్ ఉన్నాయి. ఇవి మనం మొత్తం 14 ఎన్నో ఉంటాయి. మనకి అన్నింటినీ కూడా ఫిట్టింగ్ చేసేసుకోవాలి. బిగించేసుకుంటే ఇంకంతా టపటపని సౌండ్ వచ్చేది ఏదో కాదు. కింద బెలూన్స్ ఉన్నాయి, నొక్కితే పటపటని సౌండ్ వస్తాయి. అది మిక్సర్ సౌండ్ కాదు. ఇప్పుడు ఇవన్నీ కూడా మనం సెట్ చేసేసుకోవచ్చు. చాలా 3 రకాలు ఉంటాయి. ఒకటి వైటు, బ్లూ, అలానే రెడ్. రెడ్ ఎప్పుడు కూడా గెయిన్, బ్లూ ఎప్పుడు కూడా ఎఫెక్ట్స్. ఇంకా కంపెనీని బట్టి మారుతూ ఉంటాయి. టకటక పెట్టేసుకుందాం. ఇంకంత అయిపోయింది. ఇందాక మిగిలిన ఈ 2 కాయిన్స్ కూడా దీనికి సంబంధించింది. అందుకని పక్కన పెట్టాను. వాల్యూమ్ కీస్. ఈ వాల్యూమ్ కీస్ బాగా పెట్టుకోవాలి. గట్టిగా పెట్టకూడదు.
ఓకే, ఇదంతా మిక్సరు. నిజానికి ఇది తడిసిపోయింది. తడిసిపోతే ఏం చేయాలని చెప్పి మొత్తం తీసి ఎటువంటి షాప్కి తీసుకెళ్ళలేదు. మేమే తడిస్తే ఏం చేస్తాం, వాళ్ళని ఏం చేస్తాం, మనం ఏం చేస్తాం, ఆరబెట్టాలి, అమ్మటిని ఆన్ చేయకూడదు. ఇది తడిసి 2 రోజులు అయింది. ఆ తడిసిన రోజే మొత్తం ఇప్పేసి ఏ ముక్కగా ఆ ముక్క తీసేసి మీకు ఫస్ట్లో చూపించినట్టు పెట్టుకున్నాను. అన్నీ పాట్స్ దానికి తీసాను. 2 రోజుల తర్వాత అంటే ఈరోజుకి 2 రోజులు అన్నమాట తిప్పదీసి. ప్రార్థన. ప్రేమగల తండ్రి, కృపగల దేవ, సర్వశక్తిమంతుడా, మీకు వందనాలు తండ్రి. మీరు ఇచ్చిన వస్తువు ప్రభా చిన్న పొరపాటు వలన తడవటం జరిగింది ప్రభా. చక్కగా పనిచేయడానికి సహాయం దయచేసి కృప చూపించమని, చక్కగా నీ యొక్క పరిచయలో వాడబట్టకి సహాయం దయచేయమని యేసుక్రీస్తు నామములో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. స్విచ్ చేస్తున్నాను. ఆన్ అయింది, మీరు చూస్తున్నారు. ఎటువంటి ప్రాబ్లం లేదు. మనం నీకు ఏమైనా ప్రస్తుతానికి బోయో M1 మైక్ కెమెరా రెడీగా ఉంది. పెడుతున్నాను, ఇది ఆన్ చేస్తున్నాను. చాలా చక్కగానే పనిచేస్తుంది. తడిసినా కూడా ఆన్ అయ్యింది. మీరు చూడొచ్చు, లైట్ వెలిగింది. బోయా ఈ M1 మైక్ని కనెక్టింగ్ చేశాను. అది బాగానే పనిచేస్తుంది. ప్రైజ్ ది లార్డ్, హల్లెలూయా, స్తోత్రం, ప్రైజ్ ది లార్డ్, హల్లెలూయా. నాకు వినబడుతుంది. నేను ఆల్రెడీ చెవిలో హెడ్సెట్ పెట్టుకున్నాను కాబట్టి నాకు వినబడుతుంది. చాలా చక్కగా ఇది పనిచేస్తూ ఉంటుంది. 2 రోజులు ఆరబెట్టాను. ఎండలో ఏం పెట్టలేదు. ఇంట్లోనే ఇప్పి ఒక పక్కన పెట్టేసాం మొత్తం. మరలా బిగించిన తర్వాత ఇది రకంగా పనిచేస్తూ ఉంటుంది. దేవుని నామానికి మహిమ కలుగును గాక. ఆమేన్.